52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސްއެޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް. އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އިރާދަކުރެއްވީތީ، މިއަދަކީ ޒަމާންތަކަކަށް ފަހު، ދިވެހިން، ދިވެހިންގެ ރާއްޖެއަށް އަލުން އެނބުރި ދިއުމުގެ ޚާއްޞަ ދަތުރަށް ރިޔާ ކޮށާލި ދުވަސް. 2018 ވަނަ އަހަރުން 2023 ވަނަ އަހަރަށް ފާއިތުވެދިޔަ ފަސް އަހަރު ދުވަހަކީ، ރާއްޖޭގެ ސިޔާދަތީ މިނިވަންކަމަށް ނުރައްކާ އޮތްކަން ދިވެހިންނަށް އިހުސާސް ކުރަން ޖެހުނު ދުވަސްތަކެކޭ ދެންނެވިދާނެ. އެހެން ނަމަވެސް، ރާއްޖެ އޮތީ އަމިއްލަ ފައިމައްޗަށް ތެދުވާން ދަތިވާވަރަށް އިޤްތިޞާދީ ގޮތުން އިނދަޖައްސާލާފަ. ޚާރިޖީ ގޮތުން ވަކި ބައެއްގެ ފައިބުޑަށް ވެއްޓި ކުޑަކަކޫ ޖަހަން ޖެހޭ ހާލަތުގަ، ބައިނަލްއަގުވާމީ ދުނިޔޭގަ ބައެއްގެ ދުލުން ބަސް ބުނާހާ ނިކަމެތިވެފަ. މި ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް އަމުރު މައުރޫފު ހިންގަވާ ބޭރު ގައުމެއްގެ ސަފީރަކު މިތަނުގަ ހުންނަ ކަމުގެ ތުހުމަތު ދިޔައީ ކުރެވެމުން. ދިވެހި ދައުލަތާ ބޭރުގެ ދައުލަތްތަކާ ދެމެދު ގޮތްނޭނގޭ، ހަގީގަތް ނޭނގޭ އެތައް އެއްބަސްވުމެއް އޮތީ ހެދިފަ. އެއިން އެއްބަސްވުމެއްގަ އޮތް އެއްޗެއް ދިވެހިންގެ ޤާނޫނު ހަދާ މަޖިލީހަކަށް ނޭނގޭ. އަމުދުން އާއްމު ރައްޔިތަކަށް ވެސް ނޭނގޭ. ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރުން އުތުރު ކަރަޔާއެކު ގޮތްނޭނގޭ 100އަށްވުރެން ގިނަ ސިޔާސީ އެއްބަސްވުންތައް ހަދާފަ އޮތް. އެއީ އަދި ތަރައްގީގެ މަޝްރޫއުތަކުގެ ނަމުގަ ފިނިހަކަ ދުވެލީގަ ހިނގަމުންދިޔަ ކަންކަމާ ގުޅޭ އެއްބަސްވުންތައް ނުހިމަނާ. ގޮތްނޭނގޭ އެއްބަސްވުންތައް އޮތީ ކިހިނެއްތޯ ބަލާލުމުގެ ފުރުސަތު ދިވެހިންނަށް ލިބުނީ 2023 ވަނަ އަހަރު ވެރިކަން ބަދަލުވެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމުން. ބިތުފަންގި ނަގާ ރަނގަޅަށް ބަލާލިއިރު، އެ އެއްބަސްވުންތަކުގަ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތަށް އުނިކަން އަންނަ ނުރައްކާތެރި އެތައް ކަމެއް ހިމެނޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހާމަކުރައްވާފައިވޭ. އެހެންކަމުން ރައީސް ޑޮކްޓަރ މުއިއްޒު އެންމެ ފުރަތަމަ ކުރައްވަން ޖެހިވަޑައިގެންނެވި އެއްކަމަކީ، ވެރިކަމުގެ ފުރަތަމަ ދެ ދުވަހުގެ ތެރޭގަ ނުރައްކާތެރި އެއްބަސްވުންތައް އުވާލެއްވުމާ، އަނެއްބައި އެއްބަސްވުންތަކުގަ ހުރި ޤައުމީ ސަލާމަތަށް ނުރައްކާވާ ބައިތައް އުވާލެއްވުން. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގަތީ ޙުއްބުލް ވަޠަނުގެ ވަރުގަދަ ވަޢުދެއް ވެވަޑައިގަންނަވަމުން. ތިމަން މަނިކުފާނު ރާއްޖޭގެ މިނިވަންކަމުގެ އިން ވަރަށް ފަލަކޮށް ރަތްކުލައިން ފަވާލައްވާނެ ކަމަށް ވިދާޅުވަމުން. އަޅުގަނޑަކީ ދިވެއްސެއް. އަޅުގަނޑަށް ދިވެހި ރައްޔިތުން އަންނަނީ ލިސްޓުގެ އެއްވަނަޔަށް. ފުރަތަމަޔަށް. އެހެން ގައުމެއްގެ ބަޔަކު އަންނާނީ އޭގެ ފަހަތަށް. އަޅުގަނޑު ގައުމުތަކާ ރަޙްމަތްތެރިވާނަން، ހަތުރުވެރިކަމެއް، ހަސަދަވެރިކަމެއް ނުބާއްވާނަން. އަވަށްޓެރިންނާ ދުރު ހިސާބުތަކުގެ ގައުމުތަކަށް ވެސް އިޙްތިރާމް ކުރާނަން. އެކަމަކު، އަޅުގަނޑު އަބަދުވެސް ދިވެހި ރައްޔިތުންގެ މިނިވަންކަމާ ސިޔާދަތީ ރަތްރޮނގު ފިސާރި ފަލަކޮށް ދަމާނަން. އެއީ ކޮންމެ ގައުމެއްގާވެސް އޮންނާނެ ރަތްރޮނގެއް، އޮންނަން ވާނެވެސް ރަތްރޮނގެއް. އެހެން ގައުމުތަކުގެ މިނިވަންކަމާ ސިޔާދަތީ ރަތްރޮނގަށް ދިވެހި ދައުލަތުން ފުރިހަމަ އިޙްތިރާމް ކުރާނެ. ދިވެހި ދައުލަތުގެ ރަތްރޮނގަށްވެސް އެ ހައްގު އޮންނަން ވާނެ. އެކަމުގަ ކުޑައެއް ބޮޑެއް، ގާތެއް ދުރެއް ތަފާތުވެގެން ނުވާނެ. އެ އިޙްތިރާމް ލިބެން ޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ އެ ހައްގު ނިގުޅައިގަންނާކަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން. އެއާއެކު ރާއްޖޭގަ ގާއިމްވެ ތިބި އުތުރުކަރައިގެ ސިފައިން ބޭލުމުގެ އަމަލީ މަސައްކަތް ފެއްޓެވި. މިއީ 2007 ވަނަ އަހަރުން ފެށިގެން އެއްވެސް ވެރިޔަކަށް ކާމިޔާބުވެވަޑައި ނުގެންނެވި ކަމެއް. ރާއްޖެއާ އުތުރު ކަރަޔާ ދެމެދުގަ ވެފައިވާ އެއްބަސްވުމެއްގެ ދަށުން އެކަރައިން ހަދިޔާކުރި ވައިގެ އުޅަނދުތައް ދުއްވުމުގަ ޤައުމީ ދިފާޢީ ބާރަށް އެހީވުމުގެ ގޮތުން ކަމަށް ބުނެ، އައި އުތުރު ކަރައިގެ ސިފައިން އަނބުރާ ނުގޮސް މި ރާއްޖޭގަ ފަސް އަހަރު ކުރި. މިކަމަށް އެތައް އަހަރުތަކެއް ވެގެން ދިޔުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ރާއްޖޭގަ އެހެން އެއްވެސް ޤައުމެއްގެ ސިފައިންނަށް ޤާއިމްވެ ތިބެވިގެން ނުވާނެ ކަމަށާ، ގާއިމްވެ ތިބި ސިފައިން އަނބުރާ ފޮނުވާލާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނަށް ދެއްވި. ދިވެހިންނަކީ މިނިވަންކަމުގެ ދަރިން. ދޫނި އޭގެ ހާލި ބަލަހައްޓާ ފަދައިން، ދިވެހިން މި އަންނަނީ މި ލޮބުވެތި ދިވެހި ފަސްގަނޑު މިނިވަންކަންމަތީ އެތައް ޒަމާނަކަށް ބަލަހައްޓަމުން. އެއީ ދިވެހި ރައްޔިތުން އެދޭ ގޮތް. ދިވެހީންގެ ނަފްސާ ފުރާނާގެ ނިންމުން. އެހެންކަމުން އަޅުގަނޑު ރައްޔިތުންގެ އެ ނިންމުމަށް އަބަދުވެސް ކަމޭ ހިތާނެ. ހިމޭން ރީތި މިންގަނޑުގެ އެހީގަ އިރާދަކުރެއްވިއްޔާ ދިވެހި ރާއްޖެއަކީ ބޭރުގެ އެހެން އެއްވެސް ގައުމެއްގެ ސިފައިން ނެތް ރާއްޖެއަކަށް ހަދާނަން. ގައުމީ ހައިސިއްޔަތުން ބަލާއިރު، ދިވެހި ގައުމަށް ވަފާތެރިވުމަށްވުރެ ބޮޑު އުފަލެއް އަޅުގަނޑަށް ނެތްކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދޭނަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، ވަރަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ތިޔަ ބޭފުޅުންނަށް ދަންނަވާލަން. އަޅުގަނޑުމެން މި ފަށަނީ ދިވެހި އުންމަތް އޭގެ ހަގީގީ ބަނދަރާ ދިމާޔަށް މިސްރާބު ހެޔޮކޮށްލުމުގެ ދަތުރު. މީ ދިވެހި ވަންތަ ގައުމީ ޝަޚްޞިއްޔަތު އަންނާން އޮތް ޖީލްތަކަށް ފޯރުވައިދިނުމުގެ ބުރަ މަސައްކަތް. ޑޮކްޓަރުން ހިމެނޭހެން ރާއްޖޭގަ ގާއިމްވެ ތިބި އުތުރު ކަރައިގެ ސިފައިންގެ އަދަދު 83އަށް އަރާ ކަމަށް ދައުލަތުގެ ރަސްމީ ލިޔެކިޔުންތަކުން ދައްކާ. އެހެން ނަމަވެސް، މީ މިދިޔަ ވެރިކަމުގަ މި ރާއްޖޭގަ ތިބި ބޭރުގެ ސިފައިންގެ އަސްލު އަދަދުތޯ ނުވަތަ އިންތިގާލީ މަރުހަލާގަޔާ އޭގެ ކުރިން ބަޔަކު އެނބުރި ދިޔައީތޯ ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދާފައިވޭ. އެއީ ހާދާލު ހަނިމާދޫގަ ވަކި އަދަދެއް ނޭނގޭހެން އުތުރު ކަރައިގެ ސިފައިން ޤާއިމްވެ ތިބުމާ، ރާއްޖޭގެ އިމިގްރޭޝަނަށް ނޭނގި އެމީހުން ރާއްޖެ އެތެރެވުމާ، ބޭރުވުމުގެ ދަތުރުތައް ކުރަމުން ދިޔަކަމުގެ ތުހުމަތު ދިޔައީ ކުރެވެމުން. ރާއްޖެއަށް ވަދެ ނުކުތީ އެގައުމުގެ ކިހާ އަދަދެއްގެ ސިފައިންކަން ކަށަވަރު ކުރެވޭނެ ގޮތެއް ނެތް. މިއީ އެއްވެސް ގައުމެއްގަ ބޭރުގެ ބާރަކަށް ދޭ މިނިވަންކަމެއް ނޫން. ވެރިކަމާ ހަވާލުވެވަޑައިގެން އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އުތުރު ކަރައިގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ އެގައުމުގެ ސިފައިން ފޮނުވާލުމުގެ މަސައްކަތް ސުލްހަވެރިކަމާ ޑިޕްލޮމަސީގެ ރިވެތި އުސޫލުގެ ތެރެއިން ފައްޓަވާފަ. އެގޮތުން ދެގައުމުގެ ކަމާ ގުޅުންހުރި އިދާރާތައް މަޝްވަރާކޮށް، މޭ މަހުގެ 10 ވަނަ ދުވަހުގެ ކުރިން ރާއްޖޭގަ ތިބި ހުރިހާ އިންޑިއާ ސިފައިން އަނބުރާ ގެންދިއުމަށް އުތުރު ކަރައިން ވީ އެއްބަސްވުމާއެކު، މި ފަސްގަނޑުން ބޭރު ގައުމުގެ ސިފައިން ވަނީ ފޮނުވާލާފަ. އަދި މިވަނީ އުތުރު ކަރަޔާއެކު އޮތް ޒަމާންވީ ގުޅުން އިހަށްވުރެވެސް ވަރުގަދަ ކުރައްވާ ބަދަހި ކުރައްވާފަ. އަޅުމެން ވަރަށް ސާފުކޮށް 18 ނޮވެމްބަރުގަ މާނައަކީ ހުވާކޮށްގެން އެންމެ ފުރަތަމަ ދުވަހު ޖެހިގެން އައި ދުވަސް. އެ ދުވަހު ރަސްމީކޮށް އަޅުމެންގެ ފަރާތުން، ދިވެހި ސަރުކާރު ފަރާތުން އިންޑިއާ ސަރުކާރަށް ދެންނެވި މިތަނުގަ ތިބި ބޭރު ސިފައިން، އިންޑިއާ ސިފައިން އަނބުރާ ގެންދަވާށޭ، ގެންގޮސްދެއްވާށޭ. އެހެންވީމަ ރަސްމީކޮށް އެއޮތީ ހުށައެޅިފަ. އަދި އޭގެ ކުރިން ކުރެވުނު މަސައްކަތާ މިއަދާ ހަމަޔަށް އައިއިރު މި ކުރެވުނު ހުރިހާ މަސައްކަތެއްގަ އިންޑިއާ ސަރުކާރުން އަޅުމެންނަށް އެއްބަސްވެފަ ވަނީ އިންޑިއާ ސިފައިން އަނބުރާ ގެންދާނެ ކަމަށް. މިހާރު ޓެކްނިކަލް ލެވެލްގެ މަސައްކަތްތައް އެބަ ކުރެވޭ، ދެ ގައުމުގެ ޓެކްނިކަލް ލެވެލްގެ މަސައްކަތް އެބަ ހިނގާ. އަދި މިހާރު އެއްބަސްވެފަ މިވަނީ ހައި ލެވެލް، އެންމެ މަތީ ލެވެލްގެ ކޮމިޓީ ވެސް އެކުލަވާލަން، މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމުގެ ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށް. މިސާލަކަށް، އަޅުގަނޑު ފާހަގަކުރި އެއް މަޝްރޫއަކީ އެންމެ ބޮޑު އެއް މަޝްރޫއު، މާލޭގެ ކައިރީގަ މި ހިނގާ ބްރިޖް މަޝްރޫއު. ދެން ހުރި މަޝްރޫއުތަކާ އެކި އެކި ލޯނުތަކުގެ މި ދިމާވާ ކަންކަމަށް، ގައުމަށް މި ޖެހިފައިވާ މި ބޮޑެތި މައްސަލަތަކަށް މިކަންކަމުގަ މި ވަގުތުން ވަގުތަށް ނިންމުންތައް ނިންމޭ ކަހަލަ ހައި ލެވެލް ކޮމިޓީއެއް އެކުލަވާލަން ދެ ގައުމު އެއްބަސްވެ މި ބޭއްވުނު މި އިންޑިއާގެ ބޮޑުވަޒީރުގެ ބައްދަލުވުމުގަ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ މި ބިއުރޮކްރަސީގެ ތެރޭގަ ތާށިވެ، ރެޑް ޓޭޕްގަ ޖެހި ހުއްޓުން އަރާ ހުއްޓުން އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންނަށް ފަހަނަޅާ ދެވޭނެ އިރާދަކުރެއްވިއްޔާ. އެގޮތަށް އެއްބަސްވެވުނު. އެހެންވީމަ، އެގޮތަށް ކުރިއަށް ދާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް ޔަގީންކަން އެބައޮތް. އަޅުގަނޑުމެންގެ މި ޑިމޮކްރެޓިކް ނިންމުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ނިންމުމަކީ މި ސަރަހައްދަށްވެސް، މި ގައުމަށްވެސް، މި ސަރަހައްދަށްވެސް އެއަށް އިޙްތިރާމް އަދާކުރުން އެހެން ހުރިހާ ފަރާތްތަކަށްވެސް މުހިއްމު ނިންމުމަކަށް ވާނެތީ، އެކަމަށް އިޙްތިރާމް އަދާ ކުރައްވާނެކަން އެގޮތަށް ވިދާޅުވެސް ވަނީ. އެހެންވީމަ، އެގޮތަށް ކުރިއަށް އޮތްތަނުގަ ހަމަ ކަންކަން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެންގެ ގައުމު ބޭރު ސިފައިން އިރާދަކުރެއްވިއްޔާ ބޭލޭނެ. އަދި ވަރަށް އަވަހަށް އެކަން ހާސިލް ކުރުމަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ނަތީޖާއަކީ. އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް ހަމަ މި ގެންދެވޭ ރިވެތި ޑިޕްލޮމެޓިކް އުސޫލުގެ ތެރެއިން ހަމަ ވަރަށް އަވަހަށް އެކަން ހާސިލްވެގެން ދާނެ. ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށް ވަކި ގައުމަކަށް ބަރޯސާ ވުމުގެ ބަދަލުގަ އަމިއްލަ ގައުމުގެ އަސްކަރިއްޔާ ވަރުގަދަ ކުރުމުގެ މަސައްކަތްވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަނީ ފަޚުރުވެރިކަމާއެކު ފައްޓަވާފަ. މީގެ ކުރިން ކަނޑާ އެއްގަމު މަގުން ރާއްޖޭގެ ބޮޑު ސަރަހައްދު ބެލެހެއްޓޭނެ ޤާބިލްކަމެއް ނެތް މި ގައުމުގެ ތާރީޚު މިހާރު ވަނީ ބަދަލުކޮށްލާފަ. ވެރިކަމަށް ވަޑައިގެންނެވިތާ ދެ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ އަސްކަރިއްޔާގަ ފުރަތަމަ ފަހަރަށް އެއާ ކޯ ތައާރަފް ކުރައްވާ، ޤައުމީ ދިފާޢީ ބާރަށް އިތުރު ފުރިހަމަ ކަމެއް ވަނީ ގެނެސްދެއްވާފަ. އެއާ ކޯއާއެކު، ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ވައިގެ މަގުން ބެލެހެއްޓުމުގެ ޤާބިލްކަން އިތުރުކުރުމަށް ސަރުކާރުން ވަނީ އަސްކަރީ ޑްރޯންތައް ބޭނުންކުރަން ވެސް ފައްޓަވާފަ. މި ތަކެތި އޮޕަރޭޓް ކުރުމުގަ ދިވެހި ސިފައިން ހަރަކާތްތެރިވާއިރު، ރާއްޖޭގަ ހެލިކޮޕްޓަރ ސަރވިސް ފެށުމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. އަޅުގަނޑުމެންނަކީ މިނިވަން ގައުމެއް، މިނިވަން މުސްތަގިއްލު ގައުމެއް. އަމިއްލަ ސިޔާދަތީ ބާރު އަޅުގަނޑުމެންގެ ސަރަހައްދަށް ހިނގަން ޖެހޭނެ ގައުމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ސަރަހައްދު ބެލެހެއްޓުމަކީ އެހެން ބަޔަކު އެކަމަކާ ކަންބޮޑުވާން ޖެހޭނެ ކަމެއް ނޫން. ކަންބޮޑުވާނަމަ އެއީ އަދި މާ ކަންބޮޑުވާން އަޅުގަނޑުމެން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ ސަރަހައްދު، އަޅުގަނޑުމެންގެ އިންފާރުގެ އެތެރެ ބަލަހައްޓާނީ އަޅުގަނޑުމެން. މީ އަޅުގަނޑުމެންގެ ހައްގެއް. ދިވެހި ސިފައިންގެ ޤާބިލްކަން އިތުރުކުރުމަށް ޒަމާނީ ވަސީލަތްތައް ޤާއިމްކުރުމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި. އެގޮތުން ރާއްޖެއަކީ ކަނޑުގެ ސަރަހައްދު ބޮޑު ޤައުމަކަށް ވާތީ، ކޯސްޓް ގާޑުގެ ޤާބިލްކަން އިތުރުކުރުމަށް މި ފަސް އަހަރު ދުވަހުގެ ތެރޭގަ އެކި ސައިޒުގެ އުޅަނދުތައް ހޯއްދަވާ ދެއްވާނެ ކަމަށްވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ކޯސްޓް ގާޑުގެ އިތުރުން އެއާ ކޯއަށްވެސް ވައިގެ އިތުރު އުޅަނދުތަކާ އެމްއެންޑީއެފަށް އެއްގަމުގެ އިތުރު އުޅަނދުތައް ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ވެސް ރައީސް ވަނީ ދެއްވާފަ. އެއާ ކޯއަށް އިރާދަކުރެއްވިއްޔާ އިތުރު އުޅަނދުތައް އިތުރުކުރެވި، ކަނޑުގެ މަގުން އިތުރު އާލާތްތައް އިތުރުކުރެވި، އަދި އެއްގަމުގެ މަގުން ވެސް އެއްގަމުގަ ބޭނުންކުރާ ވެހިކަލްތަކާ އެކި ކަހަލަ ޕްލެޓްފޯމްތައް ވެސް އިތުރުކުރެވިގެން ދާނެ. މީގެ ބޭނުމަކީ އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފަޚުރުވެރި ދިވެހި ގައުމެއްކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ވެގެން ދާން. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ހައްގަކަށް ވާތީވެ. އެކަން ކުރުމަކީ އަޅުގަނޑުގެ އެންމެ މަތީ ޒިންމާ ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ފަސްގަނޑާ ދީނާ ޤައުމަށްޓަކާ އޭގެ ރޫޙާނީ ބާރުން ޤައުމީ ޚިދުމަތް ދާއިމީ މި މިނިވަންކަން ދިފާޢުކޮށްދޭނީ. ދިވެހިންނަށް ހުރިހާ ގޮތަކުން ހަގީގީ މިނިވަންކަން މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ ގެނެސްދެއްވާނޭ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ. އެގޮތުން ކުރީ ސަރުކާރުގެ ސަބަބުން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ގެއްލުނު ބައި ހޯދުމުގެ މަސައްކަތްވެސް މިހާރު ސަރުކާރުން އަންނަނީ ކުރައްވަމުން. އަދި ބައިނަލްއަގުވާމީ ގޮތުން ވަކި ގައުމަކަށް ބަރޯސާވެފާ މިހާތަނަށް ރާއްޖެ އޮތް އޮތުން ބަދަލުކޮށް، އެކި ގައުމުތަކާއެކު ގުޅުން ބަދަހިކުރުމަށް ޚާރިޖީ ސިޔާސަތުތައް ވަރުގަދަ ކުރުމުގެ މަސައްކަތްވެސް ސަރުކާރުން ދަނީ ކުރައްވަމުން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މިހާރު ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރުގެ ދައުރު މިއޮތީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް އޭގެ ފުރަ މާނަ ދޭހަވާ ގޮތަށް ޙިމާޔަތްކުރުމުގެ އިތުރުން، ކާރިސާތަކުގަޔާ ކުއްލި ޙާލަތްތަކުގަ ދިމާވާ ކަންތައްތަކުގަ ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތްކޮށް، ރައްޔިތުންނަށް ލުއިފަސޭހަތައް ހޯދާދިނުން. ދެވަނަ ތެދުވުމަކުން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލްގެ ޙިމާޔަތުގަ ބޮޑު ތިލަދުންމަތިން ތެދުވެވަޑައިގެން، ދިވެހިރާއްޖޭގަ މިނިވަން މުސްތަޤިއްލު ޤައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އުޅުމުގެ ޙައްޤު އެބައޮތްކަމަށް ވިދާޅުވެ، ހަށިފޮޅާލާ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަކީ ދިވެހީންގެ ވެސް ޙައްޤެއްކަމަށް ވަރަށް ފާޅުގަ ވިދާޅުވެ، ކެރިގެން ކުރައްވާ ބުރަ މަސައްކަތުން ހަލުވިކަމާއެކު ދިވެހި ލަޝްކަރު އަލުން އަތުރާލައްވާ ތި ހޯއްދެވި ކުރިއެރުމަކީ ހަތުރުންނާ މިތުރުން ހައިރާން ކުރުވި ކަމެއް. ރައްޔިތުންގެ ހިތްތަކުގަ ރައީސާ މެދު އުފެދުނު އިތުރު ޔަޤީންކަމެއް. ތުއްތު ކުދީންގެ ހިތްތަކުގަ ޙުއްބުލް ވަޠަންގެ ދަންމަރު އަލުން ދިއްލާލި ކަމެއް. ކެރޭ ދިވެހި ސިފައިންގެ ޢަޒުމު އިތުރަށް ވަރުގަދަ ކުރުވި ކަމެއް. ރާއްޖޭގެ އިސްތިޤުލާލާ ސިޔާދަތަށް އުނިކަމެއް އަންނާނެ އެއްވެސް ކަމެއް ނުކުރައްވާނެ ކަމުގެ ޔަގީންކަން ތަކުރާރުކޮށް ދެއްވަމުން ރައީސް ގެންދަވަނީ، ގައުމުތަކާއެކު ޒަމާނުއްސުރެން އޮތް ގާތް ރަޙުމަތްތެރި އަޚުވަންތަކަމުގެ ގުޅުންތައް ދަމަހައްޓަވަމުން. ޚާއްޞަ ގޮތެއްގަ ކުރިން ގުޅުންތައް ހީނަރުވެފައިވާ ގައުމުތަކާއެކު ގުޅުންތައް ހަރުދަނާކުރުމުގެ މަސައްކަތްތައް ފެއްޓެވި. ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު ސީނުކަރައަށް ދަތުރުފުޅެއް ކުރެއްވި. ސީނުކަރަޔަކީ ރާއްޖޭގެ ތަރައްގީގެ މުހިއްމު ބައިވެރިއެއްކަމުން، ދެގައުމުގެ ދެމެދުގަ ޒަމާނުއްސުރެން އޮތް ގާތް ގުޅުން ހަރުދަނާ ކުރެއްވުމަށް ރައީސް އަލުން މަސައްކަތް ފެއްޓެވި. މީގެ އިތުރުން ދާދިފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އުތުރުކަރަޔަށް ފުރަމާނަ ދަތުރުފުޅެއް ކުރައްވާފަ. މި ދަތުރުފުޅު ދުނިޔޭގެ ސަމާލުކަމަށް ވަނީ އައިސްފަ. މި ދަތުރުފުޅުގެ ސަބަބުން ރާއްޖެއާ އެގައުމާ ދެމެދު އޮތް ޒަމާންވީ ގުޅުން އިތުރަށް ވަރުގަދަވެ ބަދަހިވެގެން ހިނގައްޖެ ކަމަށް ދެގައުމުގެ އިސްވެރިން ވެސް ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑުމެންގެ ރާއްޖެ މި އޮންނަ، ސީދާ މި އޮންނަ ހިސާބަށް ބަލާފިއްޔާ، އިސްތިރާޖީ ގޮތުން ހުރިހާ އެންމެނަށްވެސް ވަރަށް މުހިއްމު ހިސާބެއްގެ އިންޑިއާ ކަނޑުގެ، އުތުރު އިންޑިއާ ކަނޑުގެ މެދުގަ މި އޮންނަނީ. އެހެންވީމަ އިޤްތިޞާދީ ގޮތުން ބެއްޔަސް، ދިފާޢީ ގޮތުން ބެއްޔަސް، ވަރަށް މުހިއްމު ހިސާބެއްގަ މި ރާއްޖޭގެ މި ސަރަހައްދު މި އޮންނަނީ. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް، ރައީސް މުޢިއްޒު ވިދާޅުވެފައި ވަރަށް ސާފުކޮށް، ރާއްޖެއާ ގުޅުން ދަމަހައްޓާ، އިތުރަށް ވަރުގަދަ ކުރުމުގެ ފުރުސަތު ހަމަހަމަކޮށް އެންމެނަށްވެސް އޮންނާނެ. އެކަމް އަޅުގަނޑުމެންނާ މެދު އެބޭފުޅުން ކަންކުރައްވާ ގޮތަކުން، ރެސިޕްރޮސިޓީ. އަޅުގަނޑުމެންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރާނަމޭ. އެ ރަތްރޮނގު ހުރަސް ނުކުރާ ބަޔަކާ އަޅުގަނޑުމެންނާ ވަރަށް ގާތް ރަޙްމަތްތެރި ގުޅުމެއް އޮންނާނެ، އަޅުގަނޑުމެން ކުރިއަށް ދާން ބޭނުމޭ އެ ބަޔަކާ އެއްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަބަދުވެސް މި ހާރިޖީ ގުޅުން އަޅުގަނޑުމެންގެ ސަތޭކަ އެތައް ގައުމަކާ އޮވޭ. އެކަމް އެ ހުރިހާ ގައުމަކާ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މުއާމަލާތެއް ނުކުރަމޭ. މި ޒައާމަތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ މުއާމަލާތްތައް ކުރާ ގައުމުގެ އަދަދު ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދިޔަތަން. އަޅުގަނޑުމެންގެ ރާއްޖޭން އެންމެ ފަހުން މި ރައީސްގެ ސީދާ އިސްނެންގެވުމަކުން މި ސަފާރާއެއް މި ހުޅުވީ ތުރުކީގަ. އަބަދުވެސް ދިވެހިންނާ ގާތްބައެއް. އެކަމް މިއަދު އެތާގެ ސަފާރާއެއް ހުޅުވުމާ އެކުގަ މިއަދު އެންމެ މަތިން މިއަދު ވެރިންގެ ފެންވަރުން ވަރަށް ގާތް ގުޅުމެއް އޮވެ، އޭގެ ފައިދާތަކެއް އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ހަމަޔަށް މިދަނީ ފޭދިގެން. އެހެމަ ރައީސްގެ ވިސްނުންފުޅުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރާއްޖެ މި އޮތް ހިސާބުގަ އޮތުމެއް ނޫނޭ. މިއަދު ރާއްޖޭގެ ކޮންބައެއްކަން އިނގޭނެ. ދިވެހިރާއްޖެ އިރާދަކުރެއްވީތީ ފަތުރުވެރިކަމުގެ ސަބަބުން ނޭނގޭ ބަޔަކު ވަރަށް މަދުވާނެ. ކުވޭތަކީ ގޮޑާނުވަން ކުވޭތު ފަންޑުގެ އެހީތެރިކަމުގެ އިތުރުން އިސްލާމީ ދައުލަތަކަށްވެފަ، އަރަބި ގައުމަކަށްވެފަ، އަޅުގަނޑުމެންނާ އެވޭލާ ޒަމާނުގަ ވަރަށް ގާތް ގުޅުމެއް އޮތް ބައެއް. މިފަހުން އައިސް ކުޑަކޮށް އަޅުގަނޑުމެންނަށް އެއްކަލަ އެބޭފުޅުންނާ މުއާމަލާތް ކުރެވޭ އޮތީ މަދުވެފަ. އެކަމް އެބޭފުޅުންނާ ބައްދަލުވުމުގެ ނަތީޖާއަކަށް، އެ ބައްދަލުވުމުގެ ނަތީޖާއަކަށް އިރާދަކުރެއްވީތީ ވާނީ، މާދަމާ އަޅުގަނޑުމެންނާ ކުވޭތާ އޮންނަ ގުޅުން އެތައް ގުނައެއް އިތުރުވެގެން ދާނެ. އަޅުގަނޑުމެން ޚާރިޖީ ވުޒާރާގެ ފަރާތުން ދަތުރުތަކެއް ދެން ކުރާނަން. އެބޭފުޅުންނާ އަޅުގަނޑުމެން ބޭނުންވާ މިވަގުތު ތަރައްގީގަ މި އަށްޓަކާ ބޭނުންވާ ކަންތައްތަކެއް ދެންނެވުމުގެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑުމެން ރާއްޖޭގެ އިންވެސްޓް ކުރަން އެބޭފުޅުން ވަޑައިގަންނަވަން ދައުވަތު އެރުވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މީ ކުރިން ޓަކި ނުދީ ހުރި ދޮރުތަކެއް. އެކަމު އަބަދުވެސް އަޅުގަނޑުމެންނަށް ޓަކި ދެވޭނެ ކަހަލަ ދޮރުތަކެއް އެބަ ހުއްޓޭ. ރައީސް އެކަން ދެނެވަޑައިގަންނަވައިގެން އެ މަސައްކަތް ކުރައްވަނީ. ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު ރައީސް ކުރެއްވި މުހިއްމު ދަތުރުފުޅުތަކުގެ ތެރެއިން ޢަރަބި އިސްލާމީ ޤައުމުތަކާ ގުޅުން ބަދަހި ކުރެއްވުމަށް ކުރެއްވި ދަތުރުފުޅުތަކަކީވެސް ފާހަގަކޮށްލެވޭ މަސައްކަތްޕުޅެއް. ރައީސް ޑޮކްޓަރ މުޢިއްޒު ކުރެއްސެވި ރާއްޖޭގެ ސިޔާދަތީ ރަތްރޮނގު ހުރަސްކޮށް، އެއްވެސް ބަޔަކަށް ދިވެހިރާއްޖޭގެ އިމުގެ ތެރެއިން އެއްވެސް ނުފޫޒެއް ބާރެއް ނުފޯރުވޭނެ ކަމުގެ ޔަގީންކަން ދިވެހިންނަށް ދެއްވި. ފާއިތުވެދިޔަ އެއް އަހަރަކީ ބައިނަލްއަގްވާމީ ގުޅުންތަކާ ޚާރިޖިއްޔާގެ މަސައްކަތުގެ ތެރެއިން މި ޔަގީންކަން އިތުރުކޮށްދެއްވާ ކަށަވަރު ކުރެއްވި އެއް އަހަރު ދުވަސް. އޭ ދިވެހީންގެ ފަޚުރުވެރި ޤައުމީ ދިވެހި ދިދަޔަށް، ތިބާ ދެކެ އަޅުގަނޑު އިންތިހާޔަށް ލޯބިވަން. ތިޔަ ހެލިލުމާ ވިހެރިލުމުގެ މާނަތައް އިޙްސާސް ކުރަން. ތިޔަ ދައްކައިދެނީ ގައުމު ދިފާޢުކުރި މަތިވެރި ޝަހީދުންގެ ލޭފޮދު. ގައުމު ބިނާކުރި އެންމެހާ އަޖުދާދުންގެ ފެހި ރޯޝަން އުއްމީދާ ދިރުން. ދިވެހީންގެ ދެދުނިޔޭގެ ސަލާމަތްކަމުގަވާ މާތްވެގެންވާ އިސްލާމްދީނުގެ ކީރިތި މޫރިތިކަން. އެހެންވީމަ، އޭ ލޮބުވެތި ޝަރަފްވެރި ދިވެހި ދިދަޔާ، މިއަދު މިވަގުތުން ފެށިގެން އިރާދަކުރެއްވިޔާ، ތިޔަ އައުދާނަ ދިވެހި ދިދަޔަށް އިރުއޮއްސުން ނިމުނީ. މީގެ ފަހުން ތިޔަ ފަޚުރުވެރި ދިވެހި ދިދަޔަކީ، ދިވެހިރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ތިބާ ހުރި ކޮންމެ ތަނެއްގަ ތިރިކުރުމެއް ނެތި، ރެޔާ ދުވާލު 24 ގަޑިއިރު ޝަރަފާ އިއްޒަތާއެކު ވިހުރި ވިހުރި ހުންނާނެ އެންމެ އިއްޒަތްތެރި ނިޝާން. މި ބިމޭ އެންމެ މިނިވަން ހިޔާ ލިބޭ، މި ބިމޭ ކޮންމެ ތާކުން އަމާން ލިބޭ. މި ބިމޭ ކާބަފައިން އޮހޮރި ލޭ ހިލޭ، މި ބިމޭ އިންޑިއާ ކަނޑުގެ ރަންމުތީ. ވީ މި ބިން ފެހިކުރަން، ދީބު ރޯޝަން ކުރަން، ދިވެހި އުއްމަތުގެ އިލްތިމާސް. މި ވަގުތަކީ ދިވެހީންގެ އުއްމީދުތައް ހާސިލްކޮށްދީ، ކަންބޮޑު